한다. 또 안녕하세요. 안녕하세요. 반갑습니다. 축구장을 시작합니다. 네. 아니 여러분들이 지금 이제는 1분 지각하면 그러니까. 그냥 막 우리가 뭐라 하지? 이게 딱 여러분들이 큐에서 딱 나오면 그때부터 여러분들의 댓글을 보는 게 아니에요. 그렇죠? 저희는 계속 앉아있으면서 여러분들의 댓글을 보거든요. 맞아요. 근데 키기 전에 막 저희 욕하고 그러시면 안 돼요. 사운드 체크해달라고요. 사운드 괜찮아요? 왜요? 어때요? 여기가 좀 울리는 문제는 항상 내포돼 있기 때문에 그 점을 좀 고려해서 양해를 좀 부탁드리고요. 오, 최한미님 1초라도 안 보이면 이거 1초라도 안 보이면 이렇게 초조 죄송합니다. 오늘 딱 이 노래 아시죠? 조금 전에 한 4분 전에 들어왔는데요. 네. 인초 모르는데 1초라도. 그거 모르세요? 누구 노래예요? 3초는 어떻게 기다려 이야 누구 노래인데? 사랑해 널 사랑해 모르세요? 누구지? 누구 노래지? 이거 모르세요? 여러분들 모르세요? 네. 이거 아시죠? 이거 다 알아요? 누구나 다 아는 거 아니야? 우리 세대는 모르는 아 것 그러니까 아재 세대는 모르고 이렇게 영한 세대는 무슨 아는 노래예요, 거예요. 그게? 이게 숫자송이라고 숫자송? 옛날에 그냥 국민송 같은 느낌으로 아 그래요? 네 난 잘 몰라요. 저 요즘 노래밖에 몰라요. 요즘 아이브 누가 뭐 이런- 불렀는지 저도 모르겠어요. 아이브 오 뉴진스, 아이브, 뉴진스 뭐. 아이는 집은 압니다. 네. 누구 노래인지는 아무도 모를걸요? 모르면 간첩이에요? 아재들은 모르는데? 몰라요. 한의원님 물어보면 확실히 모르죠. 준이 형 100% 몰라. 100%. 아 자두님이 부르셨어요? 가수 자두님? 아 자두님은 김밥 부른 가수 아닌가? 아닌가? 저 왁스구나 그거는. 자두가 김밥이에요? 대화가 필요해. 맞아요. 모르시나? 다 몰라요? 다 알죠? 알아. 자두. 당근송? 앵두 다 당근? 알아. 날 좋아하니 당근 날 사랑하니 당근 I love you you love me 당근 이거 다 아시잖아요 다 이거 요즘에는 모르시는 그 걸그룹 중에 제일 좋은 노래가 뭐예요? 제일 괜찮은 걸그룹? 본인들이 좋아하는? 있어요? 다 있죠. 뉴진스 뭐 아이브 음. 뭐 그중에서 장원영 그리고 블랙핑크 뭐 이런 거지 뭐. 장원영, 아이즈원 출신 안유진, 네. 그쵸? 그렇죠. 두 센터가 일단 키들이 크니까 보기가 일단 시원하고. 유현님 되게 지금 말하시면서 자신감이 넘치. 난 이런 거 정도는 알아. 뭐 이런. 야 이런 거 정도 안다고. 르세라핌, 네, 르세라핌 좋죠. 르세라핌이 일본에서 인기가 많던데. 네. 아이브가 저 며칠 전에 요코하마에서 네. 이제 월드 투어 또 들어갔어요. 네. 그래서 유현님 아는 척하지 마세요 자꾸. 아이브 월드 투어 그 요코하마 콘서트 영상을 보려 했더니 안 올리시대 사람들이. 아 영상을. 진짜 유현님 좀 좋아하세요? 아이브? 저요? 네. 저 그냥 걸그룹 봐요. 이러고 유튜브에서 많이 봐요. 진짜요? 웬만한 거 다 봐요. 아이브에 누구 좋아하세요? 두 센터 좋아한다니까. 슬쩍 넘어. 그렇잖아요. 잘 알아요. 안유진이 저 리더잖아요. 보컬 겸 리더. 대전 출신. 아이브 스펠링 아시나요? 말하면서 아는 척하는. 아는 정수라. 척하는 부장님. 이름 모르고 아이브의 정수라 막 이래. 아이브의 루카쿠. 아이브의 루카쿠. 이거 피지컬이 좀 좋으니까. 장원영은 조금 말랐잖아. 근데 이제 앞으로 살이 좀 또 붓고 그러면 더 예뻐지겠죠? 네. 요즘 장원영 미담이 그렇게 많나갖고. 장원영. 장씨들이 미인이 많아요. 그래서 우리 역사적으로 우리 집안에 누가 또 있어요? 장희빈. 장녹수, 진짜 그러네. 장희빈. 그래서 진짜 그러네. 국가를 막 쥐고 흔들었던 분들이 다 장씨 분들이 여자분들이야. 그러네. 위원님 왜 여기 계세요? 국가를 흔들고 계셔야죠. 정수라. 옆엔 정씨라고. 장식은 아니고 정씨라고. 저는 정씨는 좀 머리 좋은 사람들이 많아요. 정약용, 정혜인. 정혜인 누군지 모르세요, 정혜인? 영화 배우잖아. 배우 정혜인도 정혜인이 똑똑하구나. 저희 라인이에요. 우리 라인. 우리 가족이야. 내가 아는 정씨들은 뭐 다 정용환, 뭐 수비수 뭐 이런 분들인데. 근데 정씨가 저희 정씨가 좀 특이하거든요. 그래요? 그냥 나라정 이런 분들이 많은데 저는 기업 무슨 이 고물의 정씨라고 요런 정씨가 있어요. 그냥 이렇게 된.
그리고 정주영 회장님 돈도 많이 버시고 그 정주영 회장님은 또 잘생긴 정용화도 있고 다를정 아니고 정용화 씨가 그 우리 잠깐 뭐야 저 이름이 뭐더라? 갑자기 이름가? 아니 너무 쉽게 방송하시는 거 아니에요? 그냥 막 이름이 뭐더라 하면서 그러게 정우성 잘생긴 사람도 있고 가불병정 같은 정이라니요. 또 정준하 같은 스타일도 있고 스타일이 많네요. 아니 정 씨가 여러 가지 한자가 있다니까요. 정몽규 회장님도 계시는구나. 다 우리 정씨 아시엠블로 아니라고. 정약용이라고 나는 정약용 쪽이라고. 정몽준 진짜. 다 나오네. 제가 이거 한 3년째 입고 있는 저 니트인데 이 안경을 끼니까 이건 잘 어울리죠. 네. 그죠? 네. 검정색과 스타일리시한데요? 저는 대충 그냥 추리닝 같은 거 입고 왔는데. 정부미를 하네? 최우수님은 코미디언 정부미? 야 저분은 나이가 저건 100% 수상해 진짜. 위원님 나이. 그러니까요. 위원님 나이 절대 네. 우리 나이 정주리 86이라고 하시잖아요. 아니에요. 정주리는 저분인가? 립스틱 짙게 바르고 맞나? 아닌가? 저한테 물어보시면 어떡해요. 저는 모른단 말이에요. 그 노래는 알아요. 립스틱 짙게 바르고. 그게 그 노래. 그 노래 음만 알아요. 누가 부른지도 모르고 엄마 아빠들이 막 하는 거. 그렇군. 그건 임주리야? 정주리가 아니고? 사랑이란 길지가 않더라. 그다음 몰라. 립스틱 짙게 바르고 아닌가? 우리 돌아가신 노래방을 자주 가서. 저 이주일 선생님도 본래 본명이 정주일이죠. 정씨. 근데 정준하, 이주일, 지금 몇 이주일 시야? 선생님. 벌리 하자고. 지금 몇 시야? 우리 우리 벌써 축구 얘기하러 온 거 아니야? 8분이나 딴 얘기하고 장난 아니죠. 이렇게 저는 초반에 원투펀치 초반 합류했을 때 새벽 1시쯤에 끝내면 3, 4시까지 그러니까. 같이 이렇게 얘기를 나눴답니다. 그만큼 어쨌든 지금 기분들이 축구 팬들은 좋아요. 나쁘지 않을 거예요. 그렇죠. 네. 그렇습니다. 뭐 5연승 아무나 하는 거 아니죠. 그럼요. 그리고 또 지금 계속 무실점 최근 4경기는 그러니까요. 또 계속 대승이잖아요. 네. 튀니지전 또 어디예요? 베트남전, 싱가폴 또 이번 중국전까지 다 3골 이상 차. 또 무실점으로 맞췄기 때문에 어쨌든 상대가 좀 약팀들이지만 물론 튀니지는 약팀이 아니죠. 그런데도 대승을 거뒀고 그건 진짜 의미 있는 대승이고요. 그러니까 5연승 동안 19골이면 거의 한 경기당 뭐 4골 이상 넣은 거잖아요. 그리고 나서 계속 뭐 좀 약팀 우리보다는 객관적 절개에서 한 수 아래인 팀하고 또 연속으로 승부를 해서 베트남, 싱가폴, 중국을 또 대승을 거두는 상황이다 보니 그러다 보니 어제 이제 대표팀 얘기를 하자 이러고 손흥민 선수 또 인터뷰를 보니까 네. 이번 대표팀 이번 멤버 본인이 봐도 후배들 지금 재능이 넘치는 후배들 특히 엄청난 급성장을 계속하고 있는 이강인 선수의 또 진짜? 공존 속에서 무언가 이제 뭐를 느낀 것 같아요. 손흥민 선수도 이건 지금 이 될 수 멤버라면 있겠다. 우리 역대 최강의 대표팀 만들 수 있지 않겠느냐. 이 멤버 베스트 멤버. 네, 캡틴으로서 이러한 어떤 포부까지도 인터뷰에서 피력을 했습니다. 그래서 오늘 지금 이 멤버가 이 대표팀 거기에 가깝게는 아시안컵이고요. 또 장기적으로는 궁극적으로는 역시 북중미 월드컵이겠죠. 이 북중미 월드컵 때 역대 최강의 대표팀 전력이 될 수 있겠느냐라는 긍정적 상상을 맞는가? 일단은 해보는. 네. 네. 근데 그런 것 같아요. 사실 뭐 우리가 박찬하 위원님하고 한 위원님하고 주크박스에서도 얘기했듯이 클린스만이 거의 자유방임주의로 지금 끌고 나가고 있잖아요. 오히려 편한 것 같던데. 그렇죠. 선수들이 네. 근데 이 자유방임주의에 맞는 거 원래 자기주도 학습은 아이가 주도적으로 할 수 있는 아이일 때 하는 거란 말이에요. 그렇죠. 근데 그만큼 멤버가 좋기 때문에 이렇게 자율방임으로 할 수 있는 시스템인 거잖아요. 어제도 하석주 부회장님이랑 축구협회 같이 해설하면서 또 뭐 이런저런 얘기도 했는데요. 선수들이 일단은 클린스만 감독을 좋아하는 것 같아요. 네. 왜? 말을 들어주니까. 되게 뭐라 편하게 해준대요. 네, 선수들을
너네들 하고 싶은 대로 해. 이런 스타일이니까 근데 이제 코치님들이 헤어초 코치나 또 차두리 코치가 게임 플레이나 여러 가지 부분들 물론 클린스만 감독 포함해서 전체적인 건 잡아주지만 선수들이 무언가 우리끼리 무언가 좀 이렇게 창의적이고 뭐 이러한 동선들을 서로 창출하면서 좀 감독의 강압적인 지시가 있는 그런 문화에서 학원 축구부터 성장했던 선수들이 그것을 좀 벗어던지고 우리도 잘할 수 있어요. 왜? 어느 정도의 죄송합니다. 어느 정도의 게임 플랜만 잡아주면 위원이 이래서 안 되는 거예요. 왔고 그냥 밀고 나가야 돼요. 그 일본 말이죠. 욕만 안 하면 된단 말이에요. 아 그래요? 그 일본 말이니까 어느 정도의 딱 그 게임 플랜만 잡아주면 선수들이 오히려 좀 편하게 감독의 강압적 지시 뭐 이러한 어떤 얽매이는 어떤 그러한 지시나 그런 거 없이 선수들이 좀 이렇게 자유롭게 플레이할 수 있는 부분에서 다득점을 하고 있고 무실점을 하고 있고 성과를 내고 있기 때문에 거기서부터 자신감이 더 올라오고 전체적으로 분위기는 좋은 것 같더라고요. 클린스만 감독님이 그런다면서요. 이리 와 이래갖고 너 어떤 롤을 맡고 싶니? 이러면서 저 이렇게 하고 싶어요. 그래? 그러면 그 선수들이 이제 조합을 해가지고 최대한 맞춰서 맞춤 전술을 짠다고. 그러니까 그만큼 수용을 많이 해주니까 선수들의 의견을 먼저 듣는 스타일인 것 같아요. 네. 그러면서도 이게 아마 그냥 클린스만의 스타일인 것 같아요. 예전부터 그게 이제 결과가 안 나오면 그러면은 욕을 직사게 먹는 거고 완전히 그냥 놔두는 거니까 결과가 나오면 거기에 긍정적인 작용들이 많이 들어가는 거죠. 그래서 모든 게 다 그래요. 우리 축구라는 게 결과가 좋으면 다 그냥 박수야. 그쵸? 원래 그런 거예요. 근데 이제 확실히 아까 말했듯이 멤버가 좋기 때문에 이렇게 자유방임주의를 할 수가 있고 그 선수들에게 자율적으로 너의 룰이 어떤 게 필요하니 이런 거를 좀 물어볼 수도 있다는 거죠. 왜냐하면 그거를 생각할 수 있는 선수들인 거를 알고 있기 때문에. 그렇죠. 그래서 선수들의 플레이할 때 어떤 표정들이나 그런 것들을 보면 특히 손흥민 선수도 그렇고 한결 조금 편해진 느낌? 물론 이제 나이도 또 더 들고 경기 기량이 더 성숙해지면서 경기를 보는 시야 또 게임을 풀어가는 여유 이런 거 생긴 것도 있지만 전체적으로 보면은 손흥민 선수도 이강인 선수가 같이 본격적으로 가세하면서 물론 6월에 평가전 때 가세를 했었지만 그때도 페루전 뭐 이럴 때 찬스를 많이 만들어 줬었죠 이강인 선수가. 근데 골을 못 넣었지 선수들이. 하지만 그 이후에는 또 그 다음 달의 평가전 때는 못 나왔다가 다시 최근에 이번 연승하고 있는 과정의 평가전부터 이강인 선수가 본격적으로 선발로 가세하면서 팀의 엄청난 공격 시너지를 뭐 공격 포인트뿐만 아니고 매 경기 지금 넣어주고 있다는 얘기죠. 그러다 보니까 손흥민 선수도 한결 조금 본인 부담을 좀 덜면서 이번에도 더 좋은 것 같아요. 그러니까요. 네, 플레이 자체들이 좀 뭔가 여유가 생기고 손발도 더 잘 맞는 것 같고 이번에도 확실히 어떻게 보면 이강인 선수가 있었기 때문에 손흥민 선수가 조금 더 많이 자유롭게 움직일 수 있는 공간이 만들어진 거잖아요. 그렇죠. 그런 상황에 최근에 폼들이 다 좋잖아요. 황희찬도 좋고 더 지금 그리고 뭐 조규성 선수도 최근에 뭐 나쁘지 않고 득점을 뭐 그래도 꾸준히 하고 있으니까 그러다 보니 이재성 선수도 지금 마인츠에서 팀이 안 좋은 하위권이었는데 첫 골 넣어주면서 그래도 분위기를 좀 바꿔줬고 전체적으로 다 폼이 올라오고 있는 흐름이었기 때문에 공격 쪽에 대한 작업은 그 어느 때보다 정말 좋은 재능을 가지고 있고 또 빅클럽에 들어가서 아주 좋은 템포에서 아주 그 최고 레벨의 템포에서 경기 경험들을 쌓으면서 역시 확실히 공격 쪽에 있는 선수들의 기량은 역대급인 건 맞는 것 같아요. 근데 저는 그런 생각이 들었어요. 이거는 뭐 소신 발언일 수도 있는데 그렇게 해외에 계신 거는 그렇게 해외 선수들을 이렇게 원한 거는 결국 자유방임주의에 맞는 선수들을 쓰기 위함이 아니었나. 왜냐면 그만큼 어쨌든 혼자 해도 잘하는 사람 쓴다는 거잖아요. 근데 그거는 근데 그 선수를 선발하는 데 있어서 가장 최고의 빅리그에서 그래도 주전으로 뛰고 있고
그 선수를 뺄 수가 없지. 그렇죠. 다른 그건 대안을 맞죠. 넣기가 네. 힘드니까 그 선수들을 일단 차출을 하는 거는 뭐 당연한 상황이라고 저는 생각이 들고요. 근데 이제 문제는 오늘 하려고 하는 얘기가 그런 거잖아요. 과연 그러면 이 팀이 역대 최강의 멤버가 될 수 있겠느냐. 그렇죠. 근데 지금 1년의 경기들이 사실은 우리가 축구라는 것이 공격력만 가지고 평가를 할 수는 없잖아요. 공격, 수비 다 밸런스 있게 성과를 내야만 그게 강팀으로서 그 팀 11명이 다 좋은 팀이라고 할 수 있는데, 근데 지금 우리가 평가전을 치렀던 상대들이 뭐 팬들이 아시다시피 아직까지는 검증을 할 수준의 그런 팀은 아니잖아요. 그렇죠. 그건 맞아요. 뭐 근데 그런 건 있어요. 우리가 약팀에 항상 조금 점유율은 가져가도 좀 고전하는 모습들이 있었잖아요. 네. 그런데 그런 게 좀 없어진 거? 그렇죠. 약팀의 밀집 수비나 이런 부분에 항상 고전하고 네. 그랬던 거는 확실히 줄고, 그건 확실하게 좀 그렇죠. 발전된 모습인 것 같아요. 그래서 member로 봤을 때 지금이 최강이냐 뭐 이런 생각을 해보면 과거에 우리가 이때가 최고의 멤버였어 라고 했던 그런 시기들이 있잖아요. 네. 우리 한 의원님하고도 얘기를 했지만 불과 한 수년 전만 해도 2002년 월드컵은 워낙 좋은 성과를 냈기 때문에 그렇죠. 그때 멤버와 오히려 86년 멕시코 월드컵 멤버와도 막 비교를 하고 그랬거든요. 그래서 86년 멕시코 월드컵 때는 그 당시는 아시아 쪽의 티켓이 86년 월드컵 기준으로 치면 동아시아에는 한 장이었어요. 한국의 퍼거스님 정말 감사해요. 네, 감사합니다. 좌우 풀백에 대한 얘기, 그 얘기 좀 해보죠. 그럼 이따가. 네. 그때는 86년 멕시코 월드컵에서는 동아시아 쪽은 한 장, 그리고 중동에 한 장, 그렇게 전체 아시아, 지금의 아시아로 치면은 두 장이었어요. 상당히 어려웠죠. 티켓 따기가. 그렇죠. 네. 그런 상황에서 32년 만에 이제 본선 티켓을 땄는데, 그때 멤버가 사실은 당시의 시대적인 어떤 전체적인 축구에서의 기량, 그 당시 전체적인 세계에서의, 지금은 유럽도 그렇고 남미도 그렇고 선수의 개개인의 기량만 따지면 뭐 시스템의 발전, 그 다음에 여러 가지 뭐 그 축구 어떤 전술적인 발전, 또 선수들의 어떤 훈련에 있어서의 어떤 그런 시스템에 다 포함이 되겠죠. 그런 프로그램들이 많이 발전이 되면서 기량들은 다 올라갔어요. 네. 네, 그거는 유럽에 있는 과거의 스타들과 비교해도 유럽 선수들도 마찬가지고요. 감사합니다. 와, 감사합니다. 네. 그런데 당시에 이성민님 감사해요. 네, 이름을 못 봐가지고 나중에 읽어드렸습니다. 그 당시 멤버들 보면 박경훈 선수 같은 그러한 윙백, 풀백, 뭐 허정무 선수도 마찬가지고요. 또 중앙에 있는 컴퓨터 링커라고 했던 조광래 선수, 또 우리 월드컵 첫 골의 주인공이었던 박창선, 그리고 공격진의 최순호, 또 본선에 새로 가세한 차범근, 그 다음에 김주성 선수는 당시에는 어떻게 보면 젊은 선수였죠. 네, 그렇게 올라오는 선수. 이게 김주성 선수가 20년. 그렇죠. 당시의 시대적인 상황을 고려할 때는 이 선수들이 개인 능력으로 볼 때는 엄청나게 좋은 멤버입니다. 사실은. 근데 이제 그 당시에는 처음 32년 만에 나간 무대이기 때문에 월드컵 경험들이 너무 부족했고요. 네. 네. 그리고 유럽 선수들하고 붙어보는 이런 경험을 사실 차범근 감독이나 아인토벤에 또 갔다 온 뭐 허정무 선수나 뭐 이런 몇몇 선수를 제외하면 너무나도 경험이 부족했기 때문에 사실 그러한 부분이 발목을 잡았다고 볼 수 있어요. 이때 사실 상대팀 영상도 많이 볼 수도 없고, 그렇죠. 그렇기 때문에 전력 분석도 잘 안 전력 되고. 분석하기도 김정남 감독 하에서 쉽지가 쉽지 않고. 않았고요. 그런 상황에서도 그래도 내용적으로 많이 선전을 했습니다. 네, 이탈리아전, 불가리아전은 비겼고 2차전 때 첫 경기 아르헨티나전은 마라도나가 있던 아르헨티나한테는 졌지만 또 조별리그 3차전 디펜딩 챔피언이었던 이탈리아와의 경기는 엄청나게 내용적으로 선전했죠. 2대3으로 지긴 했지만, 그러면서 사실은 지금 정도의 문화 그랬으면 아마 최순호 선수도 유럽으로 갔을 거고 빅리그로. 네.
또 허정무 선수도 유럽에서 그냥 뛰었을 가능성이 있고 또 여러 선수들 당시에 뭐 뛰었던 조광래 선수 또 뭐 김주성 이런 선수들도 일찍 해외에 나가서 경험을 쌓는 상황이 지금 문화였으면 됐을 수도 있죠. 차범근 감독은 뭐 일찍 나갔지만 네. 그랬다면은 그 경험하에서 그때 멤버라면 당시의 시대적인 전체적인 선수들 기량을 고려할 때 이때는 공수에서도 다 능력 있는 선수들이 많긴 했어요. 하지만 경험이 부족한 그런 한계가 있었죠. 그거는 뭐 인정을 해야 되는 거예요. 네. 근데 이렇게 잘하는 실력이 있기 때문에 지금 감독님들이잖아요. 다 감독님들 하고 계시고 그런데 어쨌든 시대적으로 어쩔 수 없었던 상황이 있었다는 거. 그렇죠. 그리고 90년 이탈리아 월드컵 같은 경우는 저 고등학교 때니까 너무나도 생생하게 그때의 느낌을 알 수가 있는데 우리가 예선 때 지금은 예선도 아니고 이제는 2차 예선 2경기 한 거잖아요. 네. 그때는 예선이 6전 전승. 오. 네. 네팔한테 9대 0으로 이기고 싱가폴, 말레이시아 이런 팀들 같은 조에 있었는데 다 뭐 3대 0 이상으로 이기고 어떻게 그랬어요? 그러면서 예선 6전 전승 25득점 무실점으로 여기 최용수님 표현대로 뚜까 팼네요. 네. 으아! 그리고 나서 이제 최종 예선 가서 3승 2무 역시 1위로 네, 그 당시에 황선홍 선수가 중요할 때마다 계속 또 결승골을 넣어주면서 득점왕을 하고 와. 예선에서 김주성 선수는 또 MVP를 타고 이때가 그러면서 홍명보 감독님, 환성원 감독님, 서정원 감독님, 최순호 감독님, 김주성 선수, 엄청 많았죠. 그리고 황보가 이회택 감독 이회택 시절인데요. 감독. 네, 이때가 홍명보 감독이 고려대학교 학생으로 뒤늦게 합류를 해서 엄청나게 본선에서 좋은 활약을 했을 때예요. 홍명보 감독이 우와 누구야 저 선수 막 사람들이 홍명보 감독은 깜짝 해성처럼 나타나서 본선에서 엄청나게 중요한 뭐 태클 블로킹 해주고 뭐 너무 잘하는 거예요. 그래서 이때는 애기였던 거잖아요. 그렇죠. 여기 안에서는. 고려대학교의 학생이죠. 네. 학생 선수인데 너무나도 잘 그때부터 그냥 에이스로 시작이 되는 거죠. 거기에 역시 황선홍, 서정원, 최순호, 김주성 그다음에 스페인전에서 멋진 저 프리킥골 넣었던 황보관 뭐 좋은 선수들이 역시 많았는데 그때도 예선 때는 그렇게 성적이 좋았는데 본선 가서 첫 경기 벨기에전부터 그때부터. 완전히 벨기에의 압박에 무너지고 게임을 뭐 우리 플레이를 전혀 하지도 못하고 무너졌던 경기예요. 네. 그때는 역시 정보 부재. 당시 이미 아리고사키가 이미 유럽 내에서 전술적으로 엄청난 영향력을 끼친 이후에요. 네, 그 상황에서 지역 방어 기반하에 강력한 유럽에서의 팀 프레싱 이런 부분에 대한 정보나 그런 전술 취득이 우리나라에선 전혀 되지 않고 그냥 간 거예요. 아시아 무대에서 했던 축구로. 그러니까 딱 율림이 딱 하는 말이 세계 축구의 템포를 못 따라가던 시절. 그렇죠. 최수님이 주먹구구식으로 대표팀 운영하던 시절. 그래서 당시에 멤버가 참 좋았는데 결국은 성과를 못 냈어요. 성적이 너무 좋지 않았어요. 첫 경기 벨기에전 지고 뭐 스페인전 또 미첼한테 해트트릭 당하고. 그러면은 그랬겠다. 예선에서 그렇게 잘해줬는데 기대가 많았는데 좀 국민들이 오히려 갑자기 그렇게 되니까 실망을 엄청 했겠다. 실망했어. 네, 그래서 첫 경기에 기대를 많이 했는데 워낙 예선의 성적이 좋았고 스타 선수들이 많았고 그리고 뭐 대회 전부터 뭐 장발이었거든요. 당시 김주성 선수는 네. 머리 길게 장발로 해서 아시아 최고의 스타, 아시아 쪽 MVP 김주성 선수와 뭐 또 머리 스타일 특이한 선수들 콜롬비아의 발데라마 뭐 이런 선수들 이렇게 묶어가지고 뭐 이런 스타들의 대결 막 이렇게 해서 기대도 유럽에서도 꽤 했어요. 아시아에서 워낙 성적이 좋았던 우리나라였기 때문에 했는데 뚜껑 열어놓으니까 선수들이 뭐 하나도 제플레이 못하고 김주성 선수는 그게 무슨 경기였지? 한 30-40m 한번 단독 돌파한 거 하나 그런 정도 임팩트를 한번 보여주고 진짜 우물안 개구리처럼 게임을 뭐 제대로 소화를 못하고 마지막 우루과이전은 그래도 잘 버텼는데 마지막에 그 폰세카 선수의 골은 사실 옵사이드였거든요. 지금 VAR이 있었으면 그 실점으로 이제 무너졌던 대회죠. 하지만 그때도 지금과 같은 어떤 환경이었다면 그때 재능들이
여러 경험을 통해서 좋은 성과를 냈을 수도 있다. 그래서 그러니까요. 멤버로 보면은 그때도 나쁘지 않았는데 역시 정보가 결과가 없었다. 좋지 않았기 때문에 어쨌든 결과를 내야 되는 거예요. 그 최강의 팀이 된다는 얘기는. 근데 94년 미국 월드컵 김호 감독 도하의 기적. 이때는 그거죠. 이때도 멤버가 뭐 다 나쁘진 않았어요. 하지만 제가 볼 때는 86 멕시코 월드컵 때에 비해서는 부분 조금 약간 좀 약한 전력 아니냐. 홍명보 감독은 역시 수비의 핵심으로 들어왔고요. 그 당시에 뭐 최영일 선수, 뭐 구상범, 뭐 이런 선수들이죠. 신홍기 뭐 이런 선수들. 그리고 이제 고종훈 선수가 정말 열심히 뛰었던 대회죠. 그리고 서정환 선수 있고 이영진 선수 있고요. 네. 뭐 노정윤 선수도 있었고, 뭐 조진호, 뭐 그다음에 황선홍, 다들 많이 네. 아시네. 하석주, 네. 네. 이런 선수들이 있던데 아주 쟁쟁한 선수들이 있었지만 94년 미국 월드컵은 사실은 그래도 이제는 조금씩 해외에 대한 정보나 분석을 좀 본격적으로 할 때예요. 네. 네. 그래서 김호 감독도 준비를 그래도 차근히 잘 했고요. TV가 이제 좀 활성화된 미디어가 많이 활성화됐어요. 네. 그러면서 우리도 경제가 급격하게 성장할 때이기 때문에 전체적으로는 이제 해외에 대한 자료나 이런 부분들도 그때는 유럽 축구도 뭐 MBC나 이럴 때도 막 외국 팀 경기도 보여주고 또 우리랑 해야 될 팀 예선전도 보여주고 월드컵 예선도 이렇게 중계도 해주고 하면서 많이 그래도 정보를 좀 알 수 있었던 그 상황에서 준비가 잘 됐던 대회고 스페인전 그 첫 경기 비겼잖아요. 종료 직전에 극적으로 홍명보 선수가 이렇게 올라와서 패스 딱딱 리턴한 거 다시 넣어주면서 서정원 선수가 극적으로 동점골을 넣고 스페인하고 비기고 그 볼리비아전은 어제 하석주 부회장님도 본인 그 얘기 하는데 그 마지막 1대1 찬스 종료 직전에 그거 놓친 거. 근데 힘이 너무 들어갔다 그러더라고. 와 이거를 넣으면 이거를 넣으면 당시에 16강에 갔으면 그 뭐 선수들 뭐 이런 얘기 좀 하긴 그렇지만 그 일종의 포상이 있잖아요. 제가 뭐라고 얘기는 안 할게요. 여기 말하면 아파트 한 채 날렸다. 맞아요. 그래서 이미 아시는구나. 포상으로 아파트 한 채씩 주기로 했었기 때문에 그래서 이제 하석주 감독이 그 볼리비아전 종료 직전 그 골을 넣었으면 그거잖아요. 자기에 따라서 아파트 한 채가 몇 개예요. 맞아요. 네. 그래서 하석주 감독만 보면은 그 당시에 선배들도 있었고 뭐 후배들도 있었을 텐데 보면 그런다는 거죠. 아유 저 아파트 한 채 날렸다. 쟤 때문에 선수들이. 근데 실제로 얼마나 미안했겠어요. 그렇죠. 근데 뭐 그런 아쉬움이 있었고 또 황선홍 감독이 뭐 똥볼 몇 개 차가지고 그래가지고 뭐 전 국민의 욕을 뭐 한꺼번에 먹었던 그런 상황이라서 마지막에 독일전 때는 골을 넣고도 셀리브레이션이 그렇게 유쾌하지 않았잖아요. 네, 황선홍 감독이 뭐 그러면서 했지만 그때도 멤버가 나쁘진 않았고 경기 그 내용적으로는 미국 월드컵이 그래도 어느 정도 평가를 받았었어요. 잘했다 그래도 마지막에 또 그 댈러스에서 그 더운 날 40도 무더위에서 고정훈 선수를 비롯해서 독일을 뭐 후반에는 거의 밀어붙이면서 시간 더 있었으면 완전히 독일이 무너졌을 거다. 그런 경기를 펼쳤기 때문에 끝나고 나서는 박수를 많이 쳐줬던 대회예요. 근데 그 당시 멤버는 사실은 86 이 워낙 멤버가 좋았기 때문에 86하고 비교하면 멤버만 보면은 뭐 다 좋은 선수들이지만 조금 처진 것 아니냐 이런 평가들도 많았고요. 98년은 이제 차범근 감독 시절인데 이때부터는 이제 32개국으로 늘어났죠. 그 전에 미국 월드컵까지는 아시아의 2장이었어요. 네, 그러니까 얼마나 힘들어요. 본선 진출한다는 게. 그런데도 본선 진출을 3번 연속 한 거예요. 그러니까 그 선수들 상당히 인정을 해줘야 됩니다. 그리고 98년 때는 32개국 늘어나서 아시아 3.5장 티켓 시절이에요. 그때는 뭐 결과가 이제 좋지 않았죠. 네. 그리고 이제 2002년 한일 월드컵 여러분들이 잘 아시는 그 황금 멤버가 이제 있고. 전 사실 축구를 2002년부터 봤어요. 근데 이때 2002년 때 뭐였지? 저는 대부분 리플레이로 봤어요.
왜냐하면 그때 고2였는데 그때마다 수업을 잡는 거예요. 수학? 수학 과외를 했던 과외를 시절이었어요. 했는데. 꼭 선생님이 그때만 잡는데 막 다들 막 와! 막 이러는데 너 이럴 때도 공부를 해야 돼. 막 이러면서 그래가지고 저한테는 굉장히 힘들고 한국 경기를 하고 있는데? 네, 한국 경기를 하고 있는데 그렇게 하면서 여자 선생님인가? 네, 맞았어요. 그러니까 축구에 관심이 없으셨구나. 근데 실제로 실력이 너무 좋으셔서 그 선생님 덕분에 제가 또 그래도 좋은 점수를 받았는데 아마 축구에 좀 관심이 있는 남자 선생님이었으면 시간을 옮겼겠지. 그렇죠. 예, 옮겼겠죠. 자기 봐야 되니까. 그러니까 내가 이렇게 축구 아나운서 할지 모르셨던 거죠. 그 과외 선생님 못 됐다고 한국에 그래서 퍼거슨이. 리플레이만 봤어요. 야. 막 소리로 막 그건 너무 심한데. 축구를. 근데 심지어 저희 집이 복층집이었거든요. 어. 근데 이렇게 있으면 1층에서 TV를 다 같이 가족들이 보는데 네. 우와 막 이렇게 외치잖아요. 가족들은 다 보고 저만 혼자 친구랑 같이. 솔직히 근데 그거는 너무 심한 게 이유가 네, 너무 안타깝죠. 저는 그때 나이는 이제 30대에 들어갔는데 네. 영화 제작부장을 하고 있었어요. 그때가 이제 제가 이쪽 축구 쪽으로 오기 그 마지막 전년이에요. 2003년부터 이쪽으로 왔으니까 2002년에 여름에 저는 영화 촬영을 하고 있었는데 저희는 이제 한 회차를 빼면 그러면은 사실 거기에 상주하고 있는 전주에서 촬영을 했으니까 비용이 많이 들어가요. 네. 숙박비 뭐 근데 식비 뭐 등등등 그쵸. 또는 뭐 이거 렌탈한 것도 하루 연장해야 되고 뭐 하고 해야 되니까 그럼에도 제 제작부장 제 권한으로 배우들한테 다 양해 구해서 한국 경기 하는 날 사실은 그 제 욕심이 컸죠. 그쵸. 축구 봐야 된다. 개인의 한국 욕심이. 경기 하는 날은 그 전주에 있는 그 북대 앞에 그 술집이 많아요. 호프집도 많고 북대 앞에 호프집을 하나 빌려서 배우들과 전 스텝 합치면 다 7, 80명 돼요. 네. 다 제작부장이 경기를 감독보다 본다. 권한이 네. 세다고. 감독님한테 물론 상의를 해서 결정을 한 거죠. 그래서 그 경기 그때는 우리가 촬영해봐야 그치. 집중도 안 되고 그리고 촬영하면 그리고 소리가 너무 많이 들리는데 어떻게 촬영해요? 그 시간에 우리 스케줄대로 촬영을 하면 욕 먹는다. 배우들한테도 그치. 욕 먹고 거기에 김래원 뭐 이런 배우들 물론 낚시 좋아했지만 다들 남자 배우들 정웅인 그거 좋아하는 게 문제겠어요? 정광열 씨 이런 분들 다 축구 좋아하는데 그냥 축구 좋아하고 안 욕먹지. 좋아가 아니라 전 국민이 다 보는 건데. 그래서 그걸 한국 경기 하는 날은 무조건 뺀 거야 하루를. 그래서 다 호프집에 모여서 다 축구를 본 거죠. 근데 그 정도였는데 구몬 공부하는 날인데 구몬 선생님 오셔서 공부 대신 집에서 같이 축구 보신다고. 이래야지. 아니 저는 그래서 폴로 다음에 다시 봤잖아요. 영화 얘기는 그래요. 좀 쓰지 마시고요, 최윤수님. 네, 최악의 영화 맞아요. 뭐 죄송해요. 네, 어쨌든 굳이 그걸 썼어야만 했냐? 다 학원. 근데 이번에 그래서- 원래 국룰이었어. 다 학원제 했고 다 막 선생님 맞아. 같이 받고 그때는 막 친구들이랑 싸우다가도 갑자기 하나가 돼갖고 다 맞아요. 뭉쳐갖고 막 했었고 네, 그때는 상가집에서도 막 이랬잖아요. 다 맞아. 같이 뭉쳐가지고. 무조건 다 그래. 그 너무 심했네, 관 선생님이. 진짜 저는 그래서 정말 그때 진짜 멘탈 관리하느라 힘들었어요. 어쨌든 간에 그때 멤버들이 워낙 임팩트가 대중적으로 전 국민의 관심을 받았기 때문에 사실은 98년까지 세대에도 여러 스타들이 있었는데 그 스타들이 그 이후에는 주목을 못 받잖아요. 2002년 월드컵 세대들이 뭐 다 해먹으니까 사실은 네, 맞아요. 방송도 하고 뭐 맞아. 하고. 그러니까 어제 하석주 위원 같은 경우가 98년 때 프리킥 넣고 백태클에서 퇴장당해서 J리그로 도망가셔서 가셔서 최고의 어떻게 보면은 90년대 최고의 우리의 축구 스타였는데 뭐 누가 불러줘 뭐해 다 2002년 이후에는 그냥 2002년 스타들이 다 해먹었단 말이에요. 그쵸. 네, 그 밑에 뒤에 바로 전 세대들의 스타들은 엄청 많았지만 힘들었죠. 완전히 죽고 네. 네, 뭐 그런 기간이 좀 오래 갔죠. 그럴 수밖에 없었고 사실. 그렇죠. 분위기상. 그 이후에 2006년에 역시 이영표, 송종국 이러한 어떤 윙백, 풀백 체제는 그대로 유지가 되고 박주영 같은 선수가 새로 등장하고 2010년 남아공 월드컵 허정무 감독 시절엔 16강을 갔죠. 네, 그때는 쌍용의 시대가 이제 시작이 되고요. 이청용, 기성용 거기에 박지성, 안정환, 박주영 이런 선수들이 플러스가 돼서
뭐 이영표, 차두리 이런 선수들은 있고, 네. 그리고 나서 16강에서 비 오는 날 우루과이전에서 수아레즈한테 결승골 먹고 떨어진 그 대회이고, 2014년에는 홍명보 감독, 그때는 뭐예요? 홍명보의 아이들. 네. 그래서 그렇죠. 새롭게 뭐 김영권, 홍정호, 윤석영 이런 세대들이죠. 그다음에 기성용하고 이청용, 쌍용은 그대로 있고, 한국영, 구자철, 박주영 다 홍명보의 아이들. 맞아. 2014년 맞아. 런던 세대, 그 세대에 손흥민 선수가 이제 드디어 그쵸. 어린 나이에 가세하기 시작한 그 세대입니다. 그리고 나서 2018년은 또 역시 거기에 뭐 황희찬 같은 선수가 또 새로 가세하고 부분적 변화가 있었고요. 신태용 감독님 계셨고. 네, 지난 월드컵은 뭐 팬들이 잘 아실 겁니다. 그런 손흥민, 황의조, 황희찬, 네, 이러한 공격진에 황인범이 또 가세를 하면서 김진수와 김태환, 네, 이러한 이제 멤버들이 활약을 했고, 지금 말씀해 주셨다시피 한국의 퍼거슨님, 러시아 월드컵 때는 신태용 감독이 물론 조별리그 탈락을 했지만 마지막 독일전은 카제네 기적을 이뤘습니다. 네. 홍명보 감독 때는 알제리전 때 그쵸, 조금 너무 실망적으로 전반에 무너지는 바람에 그 조금 실패한 대회가 됐고, 그래서 지금 멤버들을 아마 개괄적으로 제가 대충 러프하게 말씀을 드렸는데, 사실 지금 멤버가 이제 강팀하고 아시안컵은 일단은 풀백이나 뭐 수비형 미드필더나 이쪽에 세대 교체하고 이럴 시간이 없잖아요. 그렇죠. 네. 그러니까 이제 지금 주축으로 많이 나오는 선수들 위주로 그대로 갈 거죠. 근데 어제 중국전 같은 경우는 박용호 선수 잘했어요. 그렇죠. 네. 잘했고, 전체적으로 정승현 선수도 센터백으로 김민재의 파트너 역할로 잘했어요. 제가 보면. 그래서 이제 그런 정도 경기력을 그대로 유지를 시켜주면서 풀백에는 뭐 일단 베테랑 선수들을 그대로 아마 기용을 하는 서령우 선수만 세대 교체 일원으로 아마 가세가 될 거고, 뭐 기존에 지금 있는 김진수, 그 다음에 김태환 뭐 이런 라인들을 그대로 밀고 가겠죠. 이기재 선수도 물론 기용이 됐지만 이기재 선수도 아마 계속 기회를 줄 것 같고요. 네. 근데 이기재 선수도 어제 경기는 사실 좀 걱정을 했었거든요. 왜냐면 경기력이 약간 떨어져 있었거든요. 수원 삼성에서 주전으로 좀 나오질 못하면서 그쵸. 경기 감각이, 이기재 선수는 우리 사실 원투펀치 식구예요 또. 그래서 조금 걱정이 들었어요. 경기 감각이 좀 떨어지지 않을까. 근데 어제 이기재 선수가 그래도 걱정한 것보다는 잘하다가 약간 실수가 나오긴 했었어요. 그리고 그 폼이 떨어진 것도 그렇지만 뭔가 조금 아직 본인의 플레이에 그 안에서 자신감이 좀 없는 느낌, 주춤주춤하는 느낌이 좀 있었단 말이에요. 그러니까 그거는 또 멘탈적인 문제이기 때문에. 그렇죠. 그래서 어찌 됐든 간에 우리가 일단은 아시안컵 같은 경우는 지금에 있는 주축 선수들이 연령을 봐서도 내년 1월에는 뭐 손흥민 선수는 여전히 30대 초반이지만 오히려 더 성숙된 기량 보여주고 있고, 황희찬, 뭐 황인범, 뭐 이재성, 이강인 선수가 어리긴 하지만 지금 완전히 올라오고 있고, 와. 박용우 선수도 여전히 전성기 모드로 들어갈 수 있는 그러한 모드고, 정승현 선수 요즘에 자신감 좀 갖고 올라올 수 있는 시기고, 그 좌우 풀백들이 그래도 김태환 선수나 이런 베테랑 경험을 바탕으로 서령우 선수가 또 잘해주면서, 예를 들어서 잘 그 정도 유지만 해주면 아시안컵은 뭐 저는 지금의 경기력이라면 물론 일본이나 여러 가지 우리 경쟁해야 될 팀들, 상당히 강한 팀들이 있지만 뭐 그런 몇 고비를 넘긴다면 우승이 불가능하진 않다. 네. 그러니까 가장 뭐, 걱정되는 거는 사실 지금 치렀던 팀들과는 좀 다를 거니까 레벨이 그런 거에서 얼마나 그렇죠. 영향력이 있을지가 좀 걱정은 되지만 어쨌든 말씀하신 것처럼 멤버는 지금 쭉 이렇게 얘기를 들어보니까 이게 연도별로 들어보니까 더 좋다는 게 실감이 나는 것 같아요. 맞습니다. 그런데 이제 문제는 우리가 궁극적으로 지금 이 세대가 이 멤버를 중심으로 이제 앞으로는 살을 붙여야 될 거 아닙니까? 그쵸. 네, 풀백도 세대 교체가 돼서 더 좋은 자원으로 살이 붙어야 되고, 지금 나이들이 많으니까 서령원 선수를 제외하면 홀딩 미드필더도 역시 2026년을 가면, 그러면 그때쯤 되면 어느 정도의 세대 교체가 필요합니다. 박용우 선수 물론 그때까지도 전성기처럼 뛸 수는 있겠지만 나이가 좀 많게 되고요.
그리고 뭐 마찬가지 이순민 선수도 적은 나이가 아니거든요. 그러니까 전체적으로 보면 거기에 이제 살을 붙이면서 가야 되는데 우리가 전체적으로 월드컵을 기준으로 보통 보기 때문에 최강의 이 대표팀이다. 그러면 우리가 월드컵 본선에 진출한다는 가정하에 이번 월드컵이야 뭐 아시아 8.33장이에요. 엄밀히 얘기하면 워낙 많은 티켓이 배정돼서 아마 올라가겠죠. 그렇게 본다면 과연 지금 쭉 언급했던 그 월드컵 때 여러 스타들을 제끼고 최강의 멤버로 성과를 낼 수 있겠느냐. 이제 그거를 좀 봐야 되겠죠. 근데 어때요? 지금 2026년이 되면 손흥민 선수는 지금 만 31살인데요. 만 33살, 만 34살 요 사이가 되겠네요. 생일이 7월 8일이니까 손흥민 선수가. 오! 그래요? 어. 몰랐어요. 제가 생일이 7월 9일이거든요. 리얼리? 그러니까 뭐 그때 모르겠습니다. 더 나이를 먹었는데도 더 노련하게 플레이메이킹 역할 해주고 완전히 뭐 축구에 눈을 뜬 도사처럼. 네. 네. 뭐 지금도 축구 도사인데. 이동국 선수가 전북에 와서 30대부터 오히려 전성기를 막 걷듯이 더 축구 도사가 된 것처럼 해주면서도 득점을 잘 넣어주는 역시 최고의 월드 클래스 공격수로 유지가 될지 아니면 나이 때문에 전체적으로 약간 폼이 줄지 그건 모르는 거지만 우리가 생각하는 건 최상의 시나리오로 긍정적 사고를 가지고 한번 팀 확률을 돌렸을 때 네. 손흥민 선수가 그때도 그걸 해준다. 그리고 황희찬 선수는 지금 만 27살인데 본선 때를 생각하면 만 30살이에요. 30살. 만 30살쯤이면 뭐 여전히 전성기 쪽으로 갈 수가 있고 이강인 선수는 본선 때 되면 만 25이 됩니다. 딱 물이 올 때죠. 그때는 완전히 무르익은 거의 완전 화로처럼. 최고의 스타로서의 활약을 우린 기대하고 있고요. 그렇죠? 어떻게 될지 모르는 일이지만 사람 일이란 건. 조규성 선수도 그때 되면 만 28살입니다. 만 8살, 28살쯤이면은 최근 축구 흐름으로 보면 거의 최전성기예요. 네. 또 가고 있고. 황인범 선수가 그때 되면 만 29살. 역시 최고의 전성기로 갈 수 있는 가능성 남겨져 있고. 이재성 선수 같은 92년생들이 역시 손흥민 선수와 마찬가지로 이 선수들이 이제 경기력을 유지시켜 주느냐는 요건 좀 관건이 되겠죠. 그쵸. 네. 아 근데 요즘에 너무 그때쯤이면 장준현님은 만 19살이라고. 아 그런 건 읽지 마시고요. 아니 저런 것만 보이니. 사실 요즘에는 근데 정말 해가 지나갈수록 선수 몸 관리를 하는 것이 정말 과학화되고 있잖아요. 너무 예전보다 정말 그렇죠. 좋아졌죠. 뭐 예전에 뭐 40살 되면은 되기 전에 뭐 35살 되면 이제 은퇴해야 된다 막 이렇게 하는데 그 시대는 완전 지나고 있고 거기다가 내년에도 발전하고 내후년에도 기술이 계속 발전하니까 선수들이 점점 회춘하듯이 몸이 젊어지고 있단 말이에요. 확실히 예전보다는 그래서 선수의 전성기 연령이 많이 높아지고 있는 느낌이 들고요. 피지컬도 있죠, 멘탈 코치도 맞아요. 있죠, 여러 가지 다 있잖아요. 그리고 말씀을 뭐 또 드린다면 홍현석 같은 선수는 99년생이기 때문에 이재성 선수 같은 선수가 92년생으로 그때 되면은 약간 폼이 저하되거나 한다면 홍현석 같은 선수가 만약에 그때 전성기 나이로 올라와서 또 메워줄 수 있는 이 후보들 군이 있습니다. 그리고 지금 뭐 여러 그 연령이 낮은 선수들 중에 그 위치에서 뛸 수 있는 좋은 자원들이 지금 상당히 많기 때문에 또 어떤 선수가 확 치고 올라올지 모르는 부분이고 작은 정우영 선수 역시 충분히 전성기로 들어갈 수 있는 나이고요. 셀틱의 오영규 선수도 마찬가지고요. 그리고 수비 쪽으로 가면 지금 바이에른 뮌헨의 김민재 선수가 만 26인데요. 월드컵 본선 가면 만 29살. 그때도 역시 김민재 선수는 최전성기를 갈 수도 있습니다. 경험까지 맞아. 완전히 축적된 상황에서 빅리그, 빅클럽에서. 빅리그에서 네. 경험. 그리고 정승현 선수가 지금 만 29인데 본선 때 만 32살이 되는데 뭐 요즘으로 치면은 만 32살이 29 정도라고 할 수 있어요. 처지는 경우들도 있지만 오히려 정승현 선수는 요즘에 약간 또 탄력받아서 더 기량이 무르익는 느낌도 약간은 있기 때문에 오히려 그때 더 농익은 뭐 활약을 펼칠 가능성도 있고 그렇지 않다면 그러면 지금 브랜트포드의
대표팀에서 아직 출장은 못하고 있지만 23세 저 올림픽 대표로만 지금 평가전 치르고 있지만 김지수 선수나 지금 말씀해주신 그리고 미트윌란에서 지금 현재 교체로만 한 경기 나왔던 이한범 선수, 네, 다 나이들이 어리죠. 네. 이런 선수들이 이제 어느 정도 올라오느냐에 따라서 충분히 최강의 멤버로 축은 이룰 수 있는데 이제 팬들이 가장 걱정하는 거는 역시 홀딩 미드필더랑 풀백이 그렇죠. 세대 교체가 확실히 될 수 있겠느냐에 대한 물음을 미지수죠, 계속 해주고 있는 계속. 거예요. 네, 이일용의 아들들. 네. 물론 이태석 선수, 이일용의 아들 이태석 선수도 세대 교체 뭐 이론으로 생각할 수 있지만 박용호 선수가 93년생이거든요. 네. 네, 그러니까 그때 되면은 홀딩 미드필더 위치는 역시 체력 소모가 좀 많은 위치고요. 많이 뛰어야 되는 위치이기 때문에 거기서 그때까지 나이가 좀 많은 상황에서 버틸 수 있을지에 대해서는 확신을 가질 수 없는 나이입니다. 그리고 이기재 선수는 91년생이에요. 그리고 김진수 선수 역시 92년생이고 김태환 선수는 무려 89년생입니다. 그래서 이런 선수들은 사실은 세대 교체가 될 가능성이 높아요. 본선쯤으로 가면 그렇죠. 풀백 쪽은 워낙 체력 소모가 많은 위치이기 때문에 나이를 많이 먹게 되면 거기서 물론 노련한 플레이는 할 수 있겠지만 주전으로 계속 중용되기 쉽지 않아요. 장담하기가 쉽지 않다. 그렇기 때문에 서령우 선수 정도만 지금 만 24살인데 그때 됐을 때 만 27 정도. 서령우 선수만 지금 추세대로 쭉 성장을 계속 지속한다면 좌우 풀백에서 충분히 자리를 하나 잡을 수 있을 가능성이 있고 나머지는 이제 클린스만호가 계속 유지가 된다는 가정하에서는 코칭 스태프들이 본선까지도 내다보고 발굴 작업들을 더 치밀하게 해야 한다는 얘기죠. 아, 좋은 선수 없나? 진짜. 황재원 선수 그래서 얘기가 또 나오고 있죠. 아시안 게임 때 아주 맹활약을 펼쳐서 제가 대구의 황재원 막 이런 얘기를 너무 강조했더니 저한테 이제 문자가 왔어요. 대구 팬이 황재원 얘기하지 말라고. 아시는 대구 팬. 황재원만 얘기하라고 대구란 얘기하지 말라고 계속 알았어요. 대구의 그래서 황재원. 네, 그다음에 황재원 선수 소속을 얘기를 안 합니다. 네, 이적시킬 할까봐 황재원 선수. 그래서 황재원 선수 너무 잘하니까 황재원 선수는 확실히 이제 봐 넣어야 되는 선수죠. 측면 풀백의 세대 교체로서. 그리고 뭐 권혁규, 원두재, 박진섭 이런 얘기 하지만 박진섭 선수는 나이가 그때 되면 너무 많을 것 같고 권혁규 선수는 지금 셀틱에서는 지금 기회를 못 받고 있는데 그 프랑스 21세 이하 대표팀 경기는 나 이번에 저 가서 하는 경기는 워낙 체격 조건이 좋고 아직은 잠재성이 좋은 수비형 미드필더이기 때문에 공격 가담 능력이 또 좋고 권혁규 선수는 또 지켜봐야 되는 후보 중에는 분명히 한 명인 것만은 맞습니다. 네. 근데 이제 그 선수들이 어떻게 커나갈 것인지가 그렇죠. 관건이죠. 그리고 이제 더 나가서는 해외에 있는 저 한국계 선수도 언론상에 또 오르내리고 팬들에게 많이 회자가 됐었죠. 네. 네. 그래서 현실적으로 조금 가능한 자원은 역시 예인스 카스트로프. 팬들이 얘기를 또 많이 듣고 그 선수에 대해서 또 많이 살펴본 선수일 거예요. 그 선수가 2003년생입니다. 네. 네, 독일 연령별 대표를 계속 소화를 하고 지금은 이제 독일 2부 리그 뉘른베르크에서 뛰고 있는데 어머니가 한국 분이세요. 안수영 씨라고. 그래서 어머니가 한국 분인 이중 국적이기 때문에 이 선수도 어머니를 통해서도 SNS에서 얘기했지만 한국 대표 연령별 대표지만 성인 대표는 아직 선택을 안 했거든요. 한국 대표로서 희망이 분명히 있고 또 퀴프케 감독이 어쨌든 잠깐 또 만나기도 했었어요. 독일 갔다가 뭐 이 선수를 만나러 간 건지 뭔지 모르겠지만 사진을 같이 찍은 뭐 그런 부분이 있었고 이 선수가 팬들이 아시다시피 지금 소속팀에서는 4-2-3-1의 중앙 미드필더 혹은 4-3-3의 역삼각형 4-3-3의 오른쪽 메잘라 이런 롤을 맡고는 있어요. 그리고 오른쪽 윙을 또 많이 봤었기 때문에 윙어 역할도 했지만 20세 이하 독일 대표팀이나 이럴 때는 오른쪽 풀백도 봤었고 네. 또 오른쪽 윙백도 소화할 수 있는 재능이 있습니다. 공격적인 능력은 상당히 좋은데 수비력도 제가 보면 나이를 고려했을 때 그 연령대에서 이런 유형의 선수들이
풀백이나 윙백 전환해서 성공하는 케이스가 상당히 많거든요. 이 선수가 또 그 포지션을 못 뛰는 선수가 아니고 그렇기 때문에 아마 대표팀에서도 이런 선수들도 레이더에 놓고 계속 관리하면서 소통할 수 있는, 그리고 현재 경기력, 지금 계속 경기를 출장하고 있고 또 잘하고 있어요. 그렇기 때문에 이런 선수들은 계속 체킹하고 또 커뮤니케이션을 통해서 대표팀에 들어올 수 있는 후보로 잡아놓는 것이 중요하다. 계속해서 네. 이제 지켜보면서 이제 어떨지. 마빈박 선수도 물론 있죠. 근데 마빈박 선수는 사실 윙어잖아요. 네. 그거는 마빈박 선수는 이제 나이지리아 아버님이 있고 또 한국 어머님인데 지금은 레알 마드리드에서 라스팔마스 임대 가서 윙어로 뛰고 있습니다. 오른쪽 윙어. 근데 그쪽 이선 쪽은 근데 너무 우리가 지금 자원이 많아요. 그렇죠. 젊은 선수들 중에 다른 곳이니까. 그렇죠. 스토크시티의 뭐 배준호 선수도 다 이선 자원들이고 그쪽에 좋은 자원들이 되게 많아요. 우리는 연령별 대표팀도 이상하게 이선에 많아요. 그렇기 때문에 이현주 선수 뭐 이런 선수들 다 마찬가지입니다. 네, 그래서 그쪽은 너무 많아서 사실은 마빈박 같은 유형은 물론 한번 이렇게 그 현재 활약을 보고 대표팀에 도움이 될 수 있는, 이선임에도 도움이 될 수 있는 자원이면, 그렇다고 해서 이 선수가 아예 윙백을 못 보는 선수는 아니고 한번 테스트는 해볼 수는 있죠. 그래서 한 번은 기회가 됐을 때 체킹은 할 수는 있죠. 국적 포기했다는 말이 있는데요. 한국 국적을. 그렇죠. 그러니까 실질적으로는 지금의 분위기는 예인스 카스트로프는 자 이렇게 하면은 대표팀으로 와서 우리나라 성인 대표를 선택할 수 있는 가능성이 높기 때문에 제가 그 선수를 얘기한 거고요. 네, 마빈박이나 다른 언급되는 선수들이 좀 있긴 있는데요. 그런 선수들은 실질적으로 데려오기가 이렇게 뭐 쉽지는 않을 겁니다. 네, 뭐 여러 가지 정황상 또 그 한국계 부모님이 한 분 계시긴 하지만 대부분 이제 입양을 통해서 네. 완전히 거기 분이 또 한국 분이기 때문에 약간의 그런 문제들도 있어요. 그래서 그런 부분은 생각을 해봐야겠는데 전체적으로는 우리가 정말 긍정적 회로를 갖고 최강의 멤버로 본선에 한번 나가고 싶다. 그러면 그런 부분들을 생각해봐야 된다. 풀백 쪽, 그 다음에 수비형 미드필더 여기도 글쎄요, 지금 이순민 선수도 94년생이거든요. 그때 되면 이제 나이가 좀 많은 편이기 때문에 아까 뭐 권혁규나 이런 선수들 팬들이 얘기하시는데 그런 선수들, 권혁규 선수는 2001년생이잖아요. 젊은 선수니까 뭐 여러 젊은 선수들 중에 거기에 잠재성 있는 선수들이 몇 명 있습니다. 그 선수들을 좀 면밀히 검토해서 다 계속 체킹할 수 있게, 그래서 본선에 실질적으로 대비해야 되는 그런 플랜을 아시안컵을 물론 치르는 건 중요한데 그 이후부터는 본선에 대비하는 체계를 미리 같이 준비해야 된다. 왜냐? 그 어느 때보다 우리가 본선에 진출할 확률이 워낙 높기 때문에 그렇죠. 본선에 일단 진출하는 게 일단 우선입니다. 이럴 때가 있었지만 지금은 우승이 본선은 뭐 진출하는 게 일단 중요하고 거기에 노력을 하겠지만 본선 가서 어떻게 팀을 구성할지에 대한 스쿼드 구성도 세대 교체에 대한 어떤 그런 포지션 있죠. 그런 부분에서는 계속 협회나 코칭 스태프들이 면밀히 체킹하고 준비를 해야 된다. 해야 된다. 그렇죠. 그렇게 이제 우리가 얘기해봤자 소용없고 해야 생각을 된다. 하는 거죠. 그렇습니다. 뭐 팬들은 지금 많이 여러 후보들을 생각하고 뭐 그러겠지만 우리가 진짜 나중에 북중미 월드컵 때 진짜 최상의 멤버가 딱 세대 교체도 잘 돼서 구축이 된다면 저는 진짜 이거는 수비 쪽은 아직은 장담할 수가 없는 밸런스거든요. 강팀을 만났을 때. 근데 그쪽까지도 밸런스가 김민재를 축으로 해서 잘 맞춰지면 그러면 끝장이죠. 그러면은 진짜 역대급 전력의 대표팀이 나올 거라고 저는 확신을 합니다. 그러면은 저는 그때는 우리 아들이 그 시간만큼은 한국 경기만큼은 공부 안 시키고 보게 할 거예요. 그때 몇 살이야? 그때 돼봐야 6살?
7살? 7살이. 제일 축구에 열광할 때죠. 하나 되는 그 순간 제일 축구에 열광하고 스포츠맨십을 그대로 흡수할 수 있을 때죠. 그때가 이제 유치원에서 대한민국 엄청 외칠 때죠. 아 이런 거죠. 전 절대 아들에게 축구를 보여주겠습니다. 네, 그러게요. 팬들도 얘기하지만 계획이 너무 장기적이다 하지만 금방 옵니다. 금방 와요. 금방 진짜. 오기 때문에 제가 빨리 이런 자리 준비를 해야 돼요. 네, 이런 얘기할 때 얘기를 하는 거고 그게 이제 갑작스럽게 확 할 수는 없어요. 준비를 하고 있어야 그 시간이 우리가 월드컵 예선을 치르면서도 준비를 하고 있어야 소집하고 또 같이 맞춰보고 또 간격이 텀이 너무 길잖아요. 예선 같은 경우는 또 한두 달 있다가 또 하고 하기 때문에 그렇게 준비를 안 해놓으면 나중에 가서 갑자기 이렇게 그 선수들을 기용하고 하기가 쉽지가 않아요. 분명히 그리고 지금부터 준비해서 지금부터가 뭐야? 이 전부터 준비를 그렇죠. 하고 있어야지. 네, 그리고 아까 얘기했던 이런 예스 카스트로프나 이런 선수들은 커뮤니케이션을 미리 해놔야 되니까 그런 것도 또 나중을 대비해서 해놓는 것이 좋잖아요. 네, 이 선수가 또 상당히 좋은 선수가 될 수 있으니까 물론 이제 우리 기존에 있는 선수들보다도 떨어지는 선수가 될 수도 있지만 그렇지 않고 좋은 전력으로 가능성이 있으면 계속 그렇게 준비를 하고 있는 것이 중요하다고 생각이 듭니다. 네, 정말 희망의 로를 아주 긍정적으로 돌린 거예요. 네. 그대로 됐으면 좋겠네요. 우리가 예전에 이승우 선수 얘기를 팬분들이 하시는데 바르셀로나에 이승우 있고 또 발렌시아에 이강인 선수 유스에 있고 이럴 때 나중에 이 선수들 커가지고 손흥민하고 플러스 돼서 이승우, 이강인이 잘 커갖고 되면 우리나라 대표팀 공격 끝내주겠다. 이런 상상들을 아마 팬들이 했었을 거예요. 그렇죠. 네, 자면서도 이렇게 하고 연습장 이렇게 컴퓨터에서 낙서하면서도 하고 게임하면서도 그런 상상해보고 항상 이렇게 한국 대표팀의 베스트 판타스틱한 그런 스쿼드나 그런 경기력을 상상을 하잖아요. 팬들이. 네. 이승우 선수는 아직은 기회가 충분히 있으니까 다시 유럽 진출할 수 있는 기회가 나이로 봐서는 충분히 있고 이승우 선수는 또 화이팅 하시고 다시 또 기회가 잡힐 수 있는 상황이 저는 될 거라고 봅니다. 백승호 선수도 마찬가지고요. 네. 그래서 어쨌든 이런 선수들이 조금 처졌던 선수들은 다시 또 확 올리고 지금 잘하고 있는 선수들은 그대로 더 무르익은 기량으로 올라가서 최고의 대표팀이 되기를 저는 이제 정말 기원합니다. 그렇습니다. 그리고 그 전에 또 아시안컵이 있잖아요. 그렇죠. 이 아시안컵 저와 함께 하시면 되겠습니다. 아시안컵이 1차 테스트죠. 네, 그렇죠. 우리가 최고의 멤버라고 얘기를 하는데 과연 토너먼트로 가서 계속 될지 이 기세가 아시아의 강팀과 만났을 때 수비 밸런스가 과연 잘 유지가 돼서 우리가 확실한 승리를 가져갈 수 있는 팀인지 아닌지 1차적으로 검증하는 걸음장치가 될 것 같아요. 네. 데일리 방송을 하니까 여러분들 저와 함께 TVN에서 같이 하시길 바라겠습니다. 깨알 홍보예요. 이승우는 해설을 잘한다고. 데일리 하이라이트 프로그램 네. 기대하시고요. 이승우 지금도 잘하죠. 네. 근데 지금 그 자리에 지금 얘기가 맞습니다. 다른 대한 좋은 선수들이 많기 때문에 들어가지 못하는 거라고 좀 봅니다. 네. 오, 최현수님 TVN UFC도 보세요? 대박이다. 결승이 아시안컵 한일전 되면 대박일 듯. 이야, 아시안컵에서 한일전이 진짜 베스트 멤버로 붙어본 게 언제예요? 와, 진짜 항상 얘기하는 전설의 베스트 11이라 그러다. 한국, 일본 다 부상 없이 진짜 전설의 베스트 11 한번 붙어봤으면 좋겠네요. 그쵸? 네. 그러니까요. 진짜 근데 그럼 진짜 심장 떨릴 것 같아요. 누가? 이번에 붙게 되면. 한일전? 네. 작살 나는 거지. 진짜 작살 날 것 네. 같아요. 어쨌든 여러분들 저희는 시간이 다 됐습니다. 여기서 끝내야지 또 피터가 와서 저희와 함께 또 이야기를 나누고요. 피터와 무슨 얘기 할지 여러분들 또 이번은 A매치 휴식기로 쉬었기 때문에 저희가 또 재밌는 주제를 가져왔잖아요. 그렇죠. 그러니까 여러분들 기대 많이 해주시기 바라겠고요. 저는 인사드리도록 하겠습니다. 안녕히 계세요. 감사합니다. 안녕.